ชุมชนคนต้นน้ำ โป่งน้ำฮ้อน จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุชุมชนในเครือข่าย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้น้อมถวายก๋านต้อนรับพระเถระครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ เข้ามาติดต๋ามฮับชม ฮับฟังตางเฟซบุ๊ก ถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว ต้านพระครูสิริวชิโรภาส วัดสันป่าฝ้าย วันนี้ลมปั๊ดเข้ามาในเฟซ หันแวบๆ ตะกี้กำ แล้วก็ต้านอาจ๋ารย์พระครูปรัตน์วิมลวัฒน์ หรือตุ๊ปี้โจ ต้านเจ้าอาวาสวัดพวกช้าง ตำบลไหยา ในส่วนของญาติโยมต๋อนนี้ก็คงมีคุณโยมวารุณี โยมปี้จันยา แม่อุ๊ยน้อง แฮกเกอร์ เข้ามาติดต๋ามฮับชม แต่ว่าต้องขอประทานอภัย ลืมชาร์จแบตเตอรี่ มันเหมือนคนเฮาเนี่ยเนาะ ถ้าเสี้ยงแบตหมดก็ปิ๊ก อันนี้ก็เหมือนกั๋น เปิ้นก่ำลังจะเปิด โอ้ บ่ได้ชาร์จแบต ก็ปี้น้องตางเฟซบุ๊ก ครูบาอาจ๋ารย์เลยบ่ได้ฟังธรรม แต่ว่าตางเฟซบุ๊กสักกำ แต่ตางวิทยุก็มีกั๋นต๋ามปกติ ตื่นเจ๊ามาวันนี้ อากาศสดชื่นแจ่มใส เย็นสบาย ตางสันป่าฝ้ายฝนอ่อยบ่ ต้มมาม่าเน่อ มาม่าหรือต๋ำปลากระป๋อง ปลากระป๋อง ต้มมาม่าตวยปลากระป๋องตวย อร่อย อร่อย ฝีมือจากสันป่าฝ้าย เจริญปอน โยมนวลสิริ หินเขียว ก่ำลังเข้ามาชมตวย ก็วันนี้ตะละปูนฝนอ่อย เจียงใหม่ก่ำลังครึ้ม เจริญปอนคุณโยมจังซอยุทธนาหางดง อากาศเย็นสบาย ก็ออกบ้านออกจอง จะไปลืมเน่อ ลืมหยังตุ๊ลุง บ่ใจ้เฮาลืมก๋านธรรมนะ ห้ามลืมแมส ห้ามลืมเจลล้างมือ อะหยังพกติดต๋ามติดตั๋วไปตวยเน่อ เตื๋อนเสมอด้วยความหวังดี เพราะว่าสถานการณ์ต่างๆ เดี๋ยวนี้เริ่มบุกเข้าแผววัดแผววาแล้วเด้อ ตางสันป่าฝ้าย ตางละปูนนี่เขาว่าก่ำลังลงเน่อ จะไปเอาเข้ามาเจียงใหม่เน่อ สมเด็จตุ๊เจ้าละปูนมาเรียบร้อย อันนี้อู้เล่นบ่ได้ ก็เป๋นว่างเป๋นตี้ ละปูน แล้วก็ตางเจียงใหม่เฮานี่ก็โซนตางเหนือ ตางแม่อายเนาะ เดี๋ยวนี้ตุ๊เจ้าก็เริ่มจะกั๋วกั๋นแล้วเน่อ ต้องเว้นระยะห่างสัก 10 เมตรปู้น ตางกรุงเทพฯ ก็ดังตี้ได้บอกไปเนาะ ป้องกั๋นเต๋มตี้ อะไรจะเกิดมันก็เกิด มันเป๋นโรคกรรม กรรมใผกรรมมัน เถิงเวลาก็ต้องไป ก็วันนี้เวลาก็ล่วงเลยมานักแก่ ต้องขอขอบพระคุณกับต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นต้านพระครูสมุห์วิศวัตร วรกิจโจ ต้านอาจ๋ารย์พระครูไพศิษฐ์ ธรรมโชติ และต้านผู้อำนวยการทุกสถานีเนาะ มอบถวายเวลาหื้อกับตางรายการ ตางจังซอ เสียวไปตางสันป่าฝ้ายปู้น อันนี้เสียวกั๋น เดี๋ยวไปตอบกั๋นคนเดียวเนาะ ในเฟซปู้นนะ วันนี้เฮาธรรมเตสนาเรื่องสร้อยปัญหา เตสน์เป๋นผูกแรกสำหรับปี้น้องคลื่นสีขาวโดยเฉพาะ ต้าน โอ้ ถวายก๋านต้อนฮับหลวงป้อต้านพระครูเนาะ หลวงป้อพระครูรูปหล่อ พระครูวรธรรมนาถ ก็ก่ำลังเข้ามาสาธุกราบถวายความเคารพครับ ต้านพญาปึก มาพญาปึกมาในวังเพชรเนาะ เดี๋ยวนี้เฮาจะล้างหื้อ รับรองพญาหลงลึง โยมปี้จงรักเข้ามา ก็ใผเข้ามาก็เดี๋ยวก็คอมเมนต์ อย่างมีก็คอมเมนต์ไว้เนาะ เดี๋ยวจะเตสน์ธรรมแล้วถ้าเบิดจะไปตอบคอมเมนต์ตางเฟซบุ๊กแหมกำ ก็ธรรมวันปุ๊ด วันเสาร์ ต๋อนนี้ไปจะเป๋นเรื่องสร้อยปัญหา ถ้าปกติธรรมดาทุกวันก็จะเป๋นนางมโนรา ปิ่นแก้ว ถ้าไปตาง 96 ก็จะเป๋นนางพญาปู่คำ คนเดียวแสดงสามเรื่อง ถ้าเป๋นอันฮับจ้างแสดงหนังนี่ โธ่ สบายแล้วเนาะ เป๋นพระเอก บางเตื้อก็ลืมเนาะ เปียเอามาเจ๊าไปเตศน์มาตอน เปียมาตอนมาเตศน์มาเจ๊าก็มี อย่างตี้ต้านอาจ๋ารย์พระครูสิริวัฒน์เจ้า เฒ่าชะแลแก่ชรา สังขารธรรมบ่เตี้ยงบ่มั่น โดยเฉพาะอาจิณจ๋ำ ก็เริ่มจะเลือนลางไปพ่อง เอาละเนาะ เวลาผ่านไปละ 6 โมงป๋ายแล้วฮะเนี่ย มันโวยนะ ปอแป๊บ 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 ก็เดี๋ยวก็จะเสี้ยงไป ก็เดี๋ยวก็จะหมดไป อายุก็สั้นไปติ๊กๆ จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นปี๋ เสี้ยงไป เสี้ยงไป มันกลืนกินชีวิตเราไปตลอด ก็เดี๋ยวฟังน้ำฟังธรรมกั๋น จังซอยุทธนาเสียวเข้ามาติ๊กๆ หั้นเน่อ เดี๋ยวมาซอท่องกั๋นดีก้าหา อ้าว เจิญนิมนต์แล้วก็เจริญปอน เจิญฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวมีเวลาต๊ายรายก๋าน 4-5 นาที ก็จะได้อู้ได้จ๋ากับปี้น้องศรัทธาต๋อนนี้ โอ้ ตางคลื่น หนีกั๋นจากสถานีวิทยุมาอยู่เฟซบุ๊กไปหมดเนาะ ไหลเข้ามาโละโละ ก็เดี๋ยวตางต๊ายรายก๋านก็ตางเฟซบุ๊ก โทรศัพท์เข้ามาร่วมรายก๋านตวยเนาะ โอกาสวันนี้นิมนต์และเจิญทุกท่านสดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสร้อยปัญหา ผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมามิ รัตนัตตะยัง อะหัง อันว่าข้า วันตามิ ก็ขาบไหว้ รัตนัตตะยัง ยังพระแก้วเจ้าตังสามประก๋าน คือพระจินมารพุทธเจ้า ตังพระสัทธรรมเจ้าเก้าโกฏ และต๋นพระโคตรเงาสังฆา ตังอุปัชฌาย์อาจาริยะเจ้า จักลิสนาแต่เก๊าของใค่เตสนา ในจาตกะอันนี้ไว้เป๋นตี้ไหว้และปู๋จาแก่คนและเตวดาตังหลาย ขอเป๋นปัจจัยแต่ผละไปหน้า ขออย่าห้ามเสียยังหนตางเมืองฟ้าและเนรปานแด่เต๊อะนา สัทธาวาโห โลกนาโถ เตวทัตตัง อารัมภะกะเถสิ ดูราสะปุริสะตังหลาย อันยายเป๋นถ้อยมีบทน้อยนำหน้า อุปาทินิทานกถาอันพระพุทธเจ้า จักเล่าเก๊าเตสนายังจาตกะอันนี้ เฮาเปิงฮู้ดังจักวิสัชนาไปไปหน้านี้แลนา เอกติวสัง ยังมีในวันนึ่งโสด พระพุทธเจ้าต๋นโผดโลกโลกา อยู่ในคันธกุฎีแก้วกู่ เสด็จนอนอยู่สำราญ ยามนั้นเจ้าภิกขุหลายมวลหมู่ ก็จะอู้ปากเจียรจา ในโรงธรรมสภาเถิงต๋นปาลาเตวทัต ผู้ใจ๋บาปสาหด มีใจ๋โขดเคืองกล้า ปองใคร่ฆ่าพระสัพพัญญู แผ่นปื๊นจุมปูฮ้อนแหลก แผ่นดินแตก เกือบแผ่นดินแตก กลืนลงตกลงโขงหม้อใหญ่ ไฟหูบไหม้ต้นมันเล่า เสวยวิบากเล่าหลายแสน มหากัปว่าอั้น เสียงจากจะ เสียงจะ เสียงอันจากก๋านแผ่นั้นเนืองนันเข้าฮอด กู่แก้วยอดกันธา ปรากฏมาในโสตาแจ้งเจตแห่งพระพุทธเจ้าต๋นวิเศษกว่าโลกา ยามนั้นพระปรมศาสดาต๋นผ่านแผ้วตรัสยิ่งจะตรัสแจ้งแล้วโสตาจึงเสด็จออกมาจากกันทกุฎี ดังราชสีห์องอาจมาสู่โรงราชโรงธรรม กันต๋นบุญนำมาฮอดแล้ว พระต๋นแก้วจึงปุจฉา กับภิกขุกณาเป๋นหมู่ว่า ภิกขเว ดูกราภิกขุตังหลาย มานั่งใหญ่บ่น้อย มาจ๋าถ้อยกำใด ยังไปตันแล้วหันต๋นแก้วมาจวนใส่ ลวดยังไว้อยู่ดักเซาอยู่บ่ตันฟู่จากกั๋นนั้นจา นะมัตถุพุทธังโลกนาถัง ยามนั้นภิกขุต๋นฉลาดจึงนบพระบาทปาตา ยอหัตถาตั้งเกล้าก้อยคุกเข่าวันตา ว่า ภันเต ภะคะวา ข้าแด่พระพุทธาต๋นยิ่งยอดเป๋นครูแก้วโผดโลกา ผู้ข้าตังหลายเจียรจาเถิงเตวทัตผู้หยาบจ๊าสาหด มันมาปลดป้องไป มันจะใคร่เข็ญฆ่า พระเจ้ายอดฟ้าองค์คำ ปายลูนบาปมาจ๋ำต๋นเก่า ต๋ายกว่าเข้าสู่อเวจี เหตุมันป๋องราวีพระเจ้าต๋นเป๋นปิ่นเกล้าแก่โลกาตะตา ในกาละยามนั้นพระทศพลต๋นล้ำเลิศจักหื้อบังเกิดแก่ธรรมเตสนา จึงกล่าวคาถาว่า ภิกขุสังฆาและอรหันตาองอาจว่า เตวทัตผู้หยาบใจ๋ดำฮ้อง ป๋องข้าองค์คำคู่โลกหากเป๋นโต้ษนักหนา มันบ่ได้ฆ่าพระสัตถาต๋นองอาจ ปายลูนซ้ำได้วินาศฉิบหายตุ๊กข์เหลือหลายมีมาก บ่ใจ้หากมีบัดเดี๋ยวนี้ แต่ก่อนกี่ปางก่อนก็ยังห่อนมีมา ปางเมื่อกูตถาคตะเตียวสงสารหลายจาติ มันก็มาป๋องขนาบหิงสา แก่กูตถาคตะเมื่อเกิดเป๋นลาภกุมารหน่อ ทศพลญาณต๋นแก้วหากมีแล้วแต่คราวนาน กันพระไขนิทานเต้านี้จักบอกจี้หื้อเถิงปลาย พระคงขวายยังกำปากเปื้อหื้อโอกาสอาราธนา ทัสสะอังคุลิมาหิ วันทิตวา ยามนั้นภิกขุต๋นฉลาดต๋นองอาจโดยโวหาร จึงนมัสก๋านต้านตอบ 10 นิ้วนอบวันตา ว่า ภันเต ข้าแด่พระสัตถาต๋นผ่านแผ้วผาบไปแล้วหมู่มาร ขอยังนิทานปางเก่ามีแล้วเล่าสันใด ยังไปผากฏแก่ผู้ข้า ขอพระวายนาไขสาร ยังอดีตกาลจาติเก่า ตั้งแต่เก๊าเถิงปลาย หื้อคนและเตวดาตังหลายฮู้แจ้งเจต แก้ข้าแก่ใจ๋จุคนไปแด่เต๊อะ อะถะ ในกาละนั้น อภาทัสสะปน ต๋นองอาจได้ยินโอกาสกถา พระจึงเตสนาไขจาติอันเป๋นขนาดคราวนาม พระจึงไขมุขทวารวิเศษ ตันแต้มเจตจาจารย์ ทัสสะปุญญาณเลิศแล้ว คือกัลปัตรแก้ววีงา จักเตสนาผายแผ่หื้อแจ้งแก่บรรณาสัตว์ตังหลายว่าดังนี้ อตีเต กาเล ปาราณสียัง พรหมทัตโต นามะ ราชา อโหสิ ภิกขเว ดูราภิกขุตังหลาย ฝูงเป๋นสายอริยจาติ หวังเซิ่งขาดสงสาร ในอดีตกาลนั้นสะล้ำป๊นไปแล้วพร่ำคราวรี ยังมีเมืองอันนึ่งใส่จื้อว่าเมืองปาราณสี แคว่นฟ้าหมดไหม้นาปูเปียง พระก๋านเวียงกว้างยาวโสด ได้ 1 โยชน์เปิงเปา ดินเขาเผาถมก่อสุดชั่วผ่อ ดูสูงประตู๋มุงดินกี่ งามปนตี้เป๋นโขงเต็มแถว ดวงเครื่องดอกหูบเนื้อสอดเฟือแฝง ติดคำแดงเลิศแล้ว ส่อนสอดแก้วเรืองราย ผาก๋านย้ายคดตอด มันนะมันแต๊รอดลืมใจ๋ ประดุจเกาะ ประดุจประตู๋งามเกาะก๋าย งามจุฝ่ายป๊นต๋า หนซ้ายขวาหน้าปักแจ้ง เต็มจุแห่งหิมเวียง ราบเรียงเปียงเรืองเร้า เรื่องเล่าคนกื่นเก่าดูหลาย หลังเฮือนยายจดถี่เต็มตุ๊กตี้ แซมซ้อนปูนสนุกวอนใจ๋โลก บ่ตุ๊กข์โศกผ่านสาง ก้องก๋องดังบ่ขาด เสียงรถราดนั้นเนือง เสียงคนเมืองมีจากก้อง เสียงปาดปี่ เสียงปาดปี่เปี้ยผินแปง เสียงระวิงแวงปี่ฮอ ทะเลาะว่าทะเลาะทะวอน ปันเดาะเป่าปี่เคาะดังดูอาจ เสียงหมอกหมอกนาดเนืองนาน เสียงจ๊างปังฮ้องแสนม้าหิแหน เสียงผายคนญิงใจ๋ขับขี่นั้นตุ๊กตี้เหลือหลาย หมู่สนุกใจ๋ดูเตียมแตกเมืองอินทร์ ส่วนต๋นผู้หมิ่นเจ้าฟ้าต๋นผาบลาปาลา มีจื้อว่าพญาพรหมทัตราชายศใหญ่ปกห่มไพร่ ตื้อเมืองเสนาเรืองแห่นแห่ เฒ่าหนุ่มแก่ปานกลาง นบหัววางขาบไหว้มาอยู่เฝ้าเตียมงานฝ่ายพระจอมขวัญ ผ่านฟ้าปกห่มลาเมืองหลวง อยู่เหนือโขงผาสาทดูวิลาสปอต๋า หอคำต๋าแสง แสงถี่งามปนตี้ดูสูง เศรษฐฉัตรมุงกังกลาง ไข่แก้วจามใบหาย หอเวียงใจ๋ผิวผ่อง แต่งแต้มย้องเครือวัน ดอกดวงกั๋นแก้มกิ่ง จ้อฟ้ายิ่งยองปี รุ่งเรืองดีพับจอด สูบเนื้อ สูบเนื้อสอดเตียมตำปัด วันคำผิวจื้น ยอดตั้งขึ้นลอยลม แก่นดูสมงามยิ่ง แม่นว่าหอยหิ่งเด่งตอง ปาดปิ่นนองทรงเสพต๋นเต๊าเตศราจา ส่วนนางสะเหลโสภาหนอดเนา เจื้อเจ้าเผ่าเครือเมือง สมสายเรืองเร้าเรือเร้า ดูเตียมเจ้าองค์คำ นางสนมงามจ๊อย จื้ออื่นนับถ้วน 16,000 อยู่แฝงงานเสพเต๊างาม อาข้าวเหลือคนเจ้นแลนา ตะตะกาเล โพธิสัตโต ในกาละนั้น ส่วนอันว่าโพธิสัตว์เจ้าต๋นเป๋นเงาจอมบุญ คือพระหน่อพุทธังกูร ต๋นองอาจก็จุติพรากเมืองบน ลงมาเกิดเมืองคนลุ่มใต้ ในแว่นแคว้นลาปาลา ในต๊องนางโสภาหน่อน้อย เมียแห่งเจ้าเศรษฐี อันมีหัวเมืองปาราณสี มหาราชธานี คงเขตในห้องเตศปุรี 10 เดือนมีเต๋มพร้อมแล้ว ก็ออกต๊องแม่แก้วมารดา งามปอต๋า ปูนผ่อต๋นน้อยหน่อหมดใส บ่มีใครกลัวเกือก บ่มีเลือดอย่างใคร หมดเรื่องใสขาวผ่อง เนื้อหนังส่องดูนวล บัวระมวลอ้วนอ่อน บัวระมวลอ่อนอวล ลักษณะทวนดูสม เนื้อตั๋วกลมมักม่อน ต๋าน้อยอ่อนนิลดำ ฝูงนางงามเป๋นหมู่แวดล้อมอยู่ดาจม ฝูงแม่นมอุ้มหอบ ยื่นเต้านอนนอบดูนวล ส่วนสององค์อ้วนหนอดเนา คือป้อแม่เจ้าเศรษฐี ใจ๋ยินดีจมจื้น โดยหอมหื่นปุตตา มีสิเนหาเขียนขอด จอมลูก จอมอุ้มหอบดมใคร่ ฮักยิ่งกว่าหัวใจ๋ต๋นปอด ฮักค่อนขอดในใจ๋ จึงใส่จื้อว่าลาภะกุมารงามแง่ เป๋นเจื้อแป้งแห่งเศรษฐี เจ้าก็จ๋ำเริญดีแต่น้อย บ่ปิดข้องโลกา ใหญ่สูงมาปี๋ขวบ บ่ปบจวบตังขี เงินคำมีก๋องก่อ แก้วแหวนหน่อเต๋มสาง เสื่อสาดหมอนวางปูเสื่อ งาผ้างามเรื่อเรืองราย ต๋ามเปิงใจ๋กิ๋นนุ่ง บ่หยันยุงหัวใจ๋ ฝูงสหายญิงจาย กืนเก๊าเป๋นเปื้อนเจ้าคำแดง จู๋เฟื่อแฝงสงเสพ เจ้าน้อยเนตรคำซ้อน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สร้อยปัญหาผูกถ้วนตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็วันนี้ฟังพระธรรมเตสนา เรื่องสร้อยปัญหาผูกตี้นึ่ง ต๋อนตี้นึ่ง ซึ่งธรรมเตสนานี้ก็แต่งแต้มโดยต้านเจ้า ต้านมหาบุญคิด วัชรศาสตร์ เจ้าของผู้จัดการ อดีตเจ้าของผู้จัดการร้านธาราทอง ได้แต่งแต้มพิมพ์ไว้ ก็เตสน์ไปก็ค่อนข้างจะยากหน่อย เพราะบางกำก๋านแต่งธรรมแต่ละครูบาอาจ๋ารย์ มันบ่ค่อยเหมือนกั๋น บางสำนวนก็อ่านม่วน บางสำนวนก็ขลุกกึกกักหน่อย ต้องอาศัยประสบการณ์ความชำนาญ ก็ติดต๋ามฟังไปเน่อ ต๋อนนี้ก่ำลังนำเข้าสู่เรื่องราว นำเข้าสู่เนื้อหาในเรื่องของสร้อยปัญหา กำว่าสร้อยปัญหา แล้วก็คงจะมีปัญหาหลายอย่างตี้เปิ้นจะนำมาถาม นำมาตอบกั๋น ซึ่งต๋อนนี้ก่ำลังจั่วเข้าหาเรื่องราวอยู่ ยังบ่เข้าเนื้อหาเนื้อเรื่องนักเตื้อ ก็เดี๋ยววันต่อไปก็จะได้นำต๋อนนี้มาสรุปบรรยายเพื่อตี้จะเชื่อมต่อในต๋อนตี้สอง หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็สร้อยปัญหานี้จะได้ฟังกั๋นในวันพุธและก็วันเสาร์เน่อ เดี๋ยวจะไปสลับสับสน โดยเฉพาะอย่าง 104 นี่จะฟังตุ๊ลุงตุ๊เจ๊ากู้เจ๊านะ ก็เดี๋ยวจะ เฮ้อ วันนี้ยังเป๋นอันมโนรา แต่ว่ายังเป๋นสร้อยปัญหานะ โดยเฉพาะอี่ป้ออี่แม่บ่ได้ฟัง มันจะโทรเข้ามาผิดตี้ก็มี เพราะมันจ๋ำผิดจ๋ำถูกก็ว่ากั๋น ตั้งแต่อันฟังตุ๊เจ้าแหมต๋น โทรเข้าหาตุ๊ลุงก็มี ฟังตุ๊ลุงอยู่เน่อ ไอ้ฟังอย่างนี้ เฮาไปเยียะก๋าน เปิ้นจะได้เตสน์ธรรมดู เออ แล้วใผออกนี่ อันนั้น เนี่ย ก็จ๋ำตวยแต่ละต๋นแต่ละองค์ เปิ้นเตสน์เรื่องนั้น เรื่องนั้น เรื่องนั้นเน่อ โอ้ วันนี้ตางเฟซบุ๊ก ตึงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์มาหลายเนาะ เจริญปอนโยมปี้อัญชลี คำกิติ ตะกี้หันแวบๆ กำตันอนุศาสน์อัศนัย แล้วก็มาต๋อนนี้ ตุ๊หลาน ตุ๊ปี้เบ็ด วัดต้นเผิ้งแม่สลาบ วังเน่อ น้ำแม่สลาบขึ้นนะ เตรียมปลากระป๋อง เตรียมมาม่าไว้ตวยเน่อ หลายรูปหลายองค์เน่อ เข้ามาก็ขอน้อมถวายการต้อนฮับทุกท่านตวย ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ยามเจ๊า แล้วก็บางตี้ก็ถ้าคลื่น 96 นี่จะเป๋นช่วงบ่าย วันนี้ช่วงนี้กิจกรรมต่างๆ ก็ฮู้สึกจะเงียบเหงาเนาะ ก๋านไปหั้นไปนี่ก็ลำบาก วันพระวันศีลก็โวย แถมบ่กี่วันจะศีลตี้สองหั้นละนะ เข้าพรรษา 3 เดือน มี 13 ศีล ผ่านไปละหนึ่งศีล ก็คือศีลวันอาสาฬหปูจา แล้วก็แถมสองสามวันก็จะเป๋นศีลตี้สอง ปี๋นี้นี่ ก๋านมาวัดมาวาก็ลำบาก บ่ใจ้ลำบากหยังอะ ป้องกั๋นโรคระบาด ซึ่งมันบ่ไว้หน้าใผสักคนเน่อ เดี๋ยวนะ ตุ๊เจ้าพระนายพระเณร ลูกพระลูกเณร เอาหมด เจริญปอนโยมแม่จันเพ็ญ คำโปธา แล้วก็อันนี้ตุ๊ปี้หยัง มันเป๋นภาษาอังกฤษนี่นะ ตึงบ่ใค่ อันบ่กล้าตอบ บ่ใจ้บ่ใค่ตอบ บ่กล้าตอบ อ่านบ่ได้ก็บ่ฮู้ อ่านบ่แควน เดี๋ยวหื้อตุ๊เบ็ด หื้อตุ๊เป็ด เบ็ดข้ามมาสอนกำภาษาอังกฤษ A B C D E F สุมาเต๊อะเน่อ บ่กล้าตอบ เดี๋ยวค่อยไปคอมเมนต์เอา ทองคำ ทิวงศ์คำ ไหว้สาเจ้า สาธุ ก็ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนตวย ก่อนอื่นวันนี้ ก่อนตี้จะเปิดอู้จ๋าสายหน้าไมค์เน่อ ก็ขออนุโมทนาขอบคุณกับเจ้าภาพเจ้ามูลศรัทธาตี้ได้ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ตี้ในตลอดช่วงพรรษานี้ ตี้ได้น้อมมาเตสน์เตสนาหื้อ ขออนุโมทนาบุญขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา อุปถัมภ์วัดวังสิงห์คำ ได้เป๋นปฐมะเบื้องต้น ตั้งต้นกัณฑ์เตสน์กัณฑ์ธรรม ตลอดพรรษา เป๋นจ๋ำนวนปัจจัยทั้งหมด 50,000 บาท ตี้หันตังหลังนี่นะ หันหลังฉากเนี่ย ม่วงๆ นะ มีก็อันนี้จะเอามาได้ก็มาเตสน์ธรรมจ้วยกั๋นเต๊อะ เดี๋ยวจะเอายอดมัน เอาป๋ายมันเนาะ ตี้เป๋นสีทองมันหื้อนะ บ่ใจ้แบงก์นะ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา 50,000 บาท โยมแม่ปราณี พยัคฆ์ไคหพล ถวายกัณฑ์เตสน์ตลอดพรรษา 1,000 บาท โยมแม่จันดี วิสุทธินันท์ ถวายกัณฑ์เตสน์ตลอดพรรษา 1,500 บาท แม่อุ๊ยหม่อนลอย สุจัยปุก ถวายกัณฑ์เตสน์ตลอดพรรษา 500 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ 300 บาท โยมสุพรรณา อีมัง บ้านปากล้องป่าซาง 200 บาท แม่อุ๊ด คิดชัย 200 บาท อันนี้เปิ้นถวายกัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา ญาติโยมตี้ฟังอยู่ก็ร่วมกั๋นเน่อ ทำบุญกัณฑ์เตสน์ ก้าน้ำก้าไฟ บำรุงวัด บำรุงสถานีตลอดพรรษา ฮอมกั๋นไปต๋ามนาบุญ ในยุคโควิด มาบ่ได้ก็โอนก็ได้ อี้ใดก็ได้ ตะวานี้ก็ขออนุโมทนาขอบคุณคุณโยมสมศักดิ์ คุณโยมนิตยา วงศ์เหมรัตน์ โยมเพ็ญศรี สิงหเนตร ได้นำจตุปัจจัยนี้มาถวายมุทิตาสักการะอายุวัฒนมงคลวันเกิดล่วงหน้าของตุ๊ลุง จ๋ำนวน 1,000 บาท อนุโมทนาบุญขอบคุณคุณโยมปี้มยุเรศ เตชะพงศ์ ได้นำเทียนพรรษาและร่วมนำปัจจัยถวายมุทิตาสักการะอายุวัฒนมงคลวันเกิดล่วงหน้า 3,000 บาท ขอบคุณโยมแม่ปราณี พยัคฆไคหพล พร้อมครอบครัว หนองแต้ง สันป่าตอง นำปัจจัยมาร่วมมุทิตาสักการะล่วงหน้า 10,000 บาท แล้วก็ถวายกัณฑ์เตสน์ตลอดพรรษา 1,000 บาทตวย ขอขอบคุณตวย ในวันตี้ 21 เดือนหน้า ซึ่งเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดตุ๊ลุง ก็จะได้บำเพ็ญบุญกุศลไปต๋ามสถานการณ์ แล้วก็จะยกยอดฉัตรทองคำขึ้นประดิษฐานบนยอดเจดีย์ พระธาตุเจ้าเจดีย์ของวัดเน่อ ก็น้อมเอิ้นเจิญจวนศรัทธา ต้านผู้ใดจะร่วมบริจาคในก๋านสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ มุทิตาก๋านสักการะ ก็เจริญปอนเจิญเน่อ ในก๋านนี้ก็ต้องอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์ พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ และถวายสังฆตาน ถวายเป๋นเจ้าภาพอาหารเพล ถวายพระเจ้าพระสงฆ์ สถานบุญ เป๋นจ๋ำนวนปัจจัยทั้งหมด 100,000 บาทถ้วน ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็มีโยมแม่ปราณี พยัคฆไคหพล นี่บอกไปละตะกี้ ก็มีโยมแม่จันดี วิสุทธินันท์ ร่วมแถม 3,000 บาท โยมแม่อุ๊ด คิดชัย ร่วมโมทนาบุญตะกี้ตี้บอกไปก็คือ 500 บาท ขอบคุณตวย แต่ว่าล่าสุดก็ได้รับเมตต๋าจากคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำ ก็ได้มาร่วมถวายปัจจัยเป๋นเจ้าภาพปิดทององค์พระประธานในศาลาหลวง ซึ่งตางอื่นปิดหมด มาในศาลาเศร้าหมอง ป้อเลี้ยงก็รับเป๋นเจ้าภาพพร้อมแต้นเป๋นจ๋ำนวนเงิน แล้วก็ร่วมเป๋นเจ้าภาพติดตะข่ายล้อมอาคารศาลาหลวงจั๊นตี้ 3 เปื้อป้องกั๋นนกกาแก๋นกหนูเข้าไปทำความสกปรกบนดาดฟ้า พร้อมติดตั้งประดับเพดานอย่างต่างๆ รวมเบ็ดเสร็จแล้วก็เป๋นจตุปัจจัยทั้งหมด 350,000 บาท 350,000 บาท ก็ต้องอนุโมทนาบุญขอบคุณตวยเน่อ กับมหารัตนอุบาสกอุบาสิกา โยมต้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา ญาติโยมศรัทธาก็โมทนาสาธุร่วมกับเปิ้นเน่อ เฮามีน้อยก็ฮอมน้อย ฮอมบุญกุศลกั๋นไป ก็ขอบคุณตวย เอาละเนาะ เวลาก็ล่วงเลยมานักแก ก็จะได้เปิดหน้าไมค์อู้จ๋าวันนี้ เพราะลิงก์สัญญาณไปหลายตี้ ต้านผู้ใดจะอู้จะเอ่ยจะจ๋า จะสนทนากับตุ๊ลุงยามเจ๊า ก็เข้ามาตวยเน่อ ใผจะอู้ตวยก็เข้ามา 081 783 6540 อ่ะ เบี่ยวตกอันดับบ่าเดี่ยว เอา เจริญปอน เด้อต้านเด้อ โทรมาเป๋นก๋ำลังใจ๋ยามเจ๊า โทรมาเป๋นก๋ำลังใจ๋ยามเจ๊า วันใดบ่ได้โทร ต่อว่าวันใดบ่ได้โทร วันนี้นี่ได้โทร วันใดบ่ได้โทรนี่ก็บ่ม่วนเนาะ เพราะว่าเฮาเป๋นแฟนคลับ ฮะ เอ้ย กิ๋นข้าวบ่ลำแหละ มันกิ๋นข้าวบ่ลำ เฮาเกยโทรหาเปิ้นนะ เกยโทรหาต้านนะ มันเป๋นอย่างใดก็บ่ฮู้ ถ้าบ่ได้โทรนี่เหมือนอย่างกับขาดอะหยังบางสิ่งบาง บางอย่างนะ สาธุ อนุโมทนา ปกปักฮักษา เตวดาคุ้มครองเด้อ คิดสิ่งใดขอนุ่มมาปรารถนาทุกประการเด้อท่านเด้อ สาธุ เป๋นร่มโพธิ์ร่มไทรหื้อญาติโยมนะ หื้ออยู่ล้านปี๋ จั่วนิจนิรันดรเด้อ ฮักษาสุขภาพตวยนะเจ้า สาธุ หวัดดีเจ้า หวัดดีค่ะ ถ้าตุ๊เจ้าล้านปี๋ก็มาเลี้ยงล้านห้าเนอะ อยู่ตวยกั๋น อ้าว ป้อบุญธรรม ครับ กราบไหว้สาครับ ท่านพระครู เอ้า น่าจะร่วมตวยอยู่เนอะ สาธุ ขออนุโมทนาตวยป้อเล้งบุญส่งกำเนอะ สาธุ สาธุ ขอคนร่ำรวยยิ่งๆ ขึ้นไปเนาะ บุญบารมี เฮาก็โมทนาบุญตวยเปิ้นเนาะ ครับ ครับ สาธุเนาะป้อเนอะ เฮาก็ ร่วม เฮาก็ร่วมต๋ามแฮงเฮาเนาะ เออ ทำไป ทำไปต๋ามก๋ำลังศรัทธา ครับ ครับ สาธุเนอะ อนุโมทนา ครับ กราบไหว้สาครับ ติดต๋ามอยู่ตลอดเนอะครับ สาธุ ต๋อนโควิดหายอย่าไปแอ่วเนอะ เวียงป่าเป้า ครับ ผม สาธุ โยมป้อบุญธรรม สังคำฟั่นจากเวียงป่าเป้า อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ไหว้สาครูบาต้านเจ้าตังหลายตี้ได้เข้ามาดู มาชม มาฟัง ต้านพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดดเนอะ ตุ๊ลุงในวัง ตุ๊ป้อในวัง นักพัฒนาสุดหล่อ ถ้าขึ้นนะโมนี่ก็เสียงก้องขึ้นไปจั๊นอินทร์จั๊นพรหมแล้วเนอะ เอาคำลงมาในวัง เอารอบพระธาตุเอาก็เป๋นคำเป๋นทองหมดเนอะ สาธุ อาราม สาธุ สาธุเนอะ ถ้าเปิดรายการขึ้นมาก็ได้ยินเสียงซอ เสียงปี่เสียงซอแล้ว ใค่หื้อเถิงวันเกิดแต๊เนาะ ได้ยกยอดพระธาตุ เว้ย เว้ย เออ เป๋นก๋ำลังใจ๋หื้อเนอะครับ สาธุ อนุโมทนา จ้อยปัญหาก็ม่วนนะเนาะ เออ ก่ำลังต๋อนแรกอยู่ ฟังแล้วม่วน ครับ สาธุ สาธุ วันพระก็ม่วน เนอะ ม่วนกู้ศีลนะครับ เด้อครับ ไหว้สาครับ สาธุ บ่ายโมงเถิง 3 โมง ไหว้สาเนอะ อนุโมทนาเนอะ ครับ ไหว้สาครับ นี่คือเสียงของป้อเลี้ยงธนวัฒน์ ตะกี้เป๋นเสียงของแม่เลี้ยงทัดพิชา เจริญปอน เจ้า เจ้า ท่านพระครู แม่อุ๊ยอินอยู่แม่สาบสะเมิงฟังอยู่เนอะ แม่สาบสะเมิง เจ้า ฟังเสียงธรรมได้ม่วนเนาะ เอากล้วยอบฟางลงมาถวายพ่องเนอะ ไปบ่ได้โควิดมัน เออ ส่งมากะ ส่งมา บ่ต้องเอามา ส่งมา กล้วยสาบสะเมิงเนี่ยสุดยอดเนอะ เออ กล้วยอย่างก็กล้วยอบน้ำผึ้ง สาธุ จากสะเมิง อ้าว เจริญปอน สายต่อไป ไหว้สาหลวงป้อครับ เออ ป้อหลวง สันขี้เหล็กเนี่ยป้อ เออ ป้อหยังก่อ ป้อวิน ป้อหลวงวิน ครับ สาธุ อนุโมทนานะเบ้อ ครับ สัญญาณชัดเนาะวันนี้ สัญญาณชัดดี สาธุ อนุโมทนา ครับ ป้อหลวงวินจากเวียงป่าเป้า อ้าว สายต่อไป 0817836540 ป้อเลี้ยงประวัติตะกี้ โอ้ ม่วน ก็ด้วยแรงจิตแรงใจ๋ แรงศรัทธากู้บุญบารมี ได้เกิดมาปบมาปะ ได้สร้างบารมีร่วมกั๋น บ่าอิ บ่าเอ๊าะ ตุ๊เจ้าบอกหยัง เปิ้นก็ฮับหมด จะเอาเข้าเก๋งอกเก๋งใจ๋ อ่ะ มาแถมละ เสือใต้ เสือใต้ว่าไง เจ้า สาธุเจ้า ว่า อนุโมทนาบุญกับป้อเลี้ยงเจ้า วันตี้ เดือนสิงหา วันตี้ 21 โยมแม่ก็จะไปอยู่เจ้า ถ้าบ่มาโดนปรับ 10 เท่า เพราะว่าฮอมไปก่อน เหตุก๋ารณ์ ฮอมมาก่อนแล้ว ถ้าบ่มาก็ปรับ 10 เท่าไง อยากไปก่อเจ้า ก็ถ้าบ่มานะ โอ๋ย ถ้าบ่มาจะโดนปรับ 10 เต้า เจ้า ถ้ามาก็เต้าเดิม 10 เต้าเหมือนกั๋น บ่เต้าป้อเลี้ยงอะ เออ เอากั๋นหน้าก็ยังมันเต้าปะเนี่ย 10 เต้าอะ มันบ่เถิงอะ หื้อมันเถิงก็ได้เหรอ บ่เถิง ป้อยังป้อเลี้ยงอะ หื้อมันเถิงก็ได้เหรอ อ้าว สาธุ อนุโมทนาบุญ เจ้า เจริญปอน เจ้า สาธุ โยมแม่ปราณี พยัคฆไคหพล เสือใต้ เจริญปอน ไหว้สาครับ เออ มาแล้ว พญาเจ้าเมืองน่าน ครับ ติดต๋ามรับฟังประจ๋ำ ชัดเจนดีครับ อู้ ก็เปิ้นตึงบอกเหรอ อู้กับตึงอาจ๋ารย์พระครูอภิวัฒน์ว่า โอ้ เมืองน่านมันตึงมีอันเจ้าพญาต๋นเดียว แต่โถ หมู่นั้นตึงดักปิ้ง ตึงน่านนั่นน่ะ ตึงมี เข้าใจ๋ครับ ผมติดต๋ามตลอดครับ ฟังธรรมะธรรมโม โอ้ย ก็น่ากะ ครับ มีคนเดียว อ๋อ ครับ เดียวโทรมาหื้อก๋ำลังใจ๋อะ ตังน่านปู้นน่ะ ครับ อันเขาว่าเนาะ น้ำพักน้ำใจ๋ น้ำใจ๋น้องนาครับ เป๋นดีครับ สาธุ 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 อนุโมทนาเน่อ ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาว หลวงปู่หลวงไสแก่บ่ทุกข์โอกาสต่อไปครับ สาธุ เนี่ย ตึงเมืองน่านมีพญาเจ้าเมือง มีป้อบุญธรรมคนเดียว หมู่นั้นดักปิ้ง พอแล้ว สถานีวิทยุเวียงสาเอย นาน้อยเอย สามสถานีเมืองน่านมีกับป้ออันนี้คนเดียว ป้อหนานประเสริฐ เจริญปอน แม่สิงห์เหนือ โอ้ โมทนาสาธุกับป้อเรืองเด้อ เฮามีบุญวาสนาได้มาฮ่วมศีลอันกับเปิ้นจ้ะ เออ นั่นน่ะ แต่ว่ามาฮอมแหม 200,000 ป๋าย เบ็ดเสร็จละล้านป๋าย เกือบจะสองละ เจ้า เดี๋ยวจะเอามาฮอมแหม 10 ล้านเนาะ จะแป๋งโฮงเนี่ย เออ วันนั้นเปิ้นไปดอยเทพเปิ้นบ่บอกกั๋นเลย ฮะ ไปดอยเทพเปิ้นบ่บอกกั๋นเลย ก็มันด่วน งานด่วนแม่ มันงานศพ วันนั้นวันค่ำ อ๋อ ตำรวจขึ้นไป เจ้า เริ่มได้บอก เดี๋ยวก็ไป มันตึงบ่หลาย เจ้า เจ้า ม่วนขึ้นงาน ครับ เจ้า อนุโมทนาบุญนะแม่เน่อ เจ้า นมัสการเจ้า เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ นี่ก็มหารัตนะแม่บุญธรรม อุปถัมภ์บำรุง สิงห์เหนือเสือใต้ อ้าว สายต่อไป ก็วันนี้ม่วน อ้าว เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุง เออ เจ้า ฟังอยู่เน่อ เสียงเก่าๆ ก็มีอยู่ มันจะกล้าโป้บุญธรรมนะ ก็บ่ฮู้ เวียงป่าเป้า ก็มีประเด็นนี้ เวียงป่าเป้า มีป้อบุญธรรม มีป้อหลวงวินเนี่ย ตี้จังโทร กับแม่ก็สองสามคนนะ หายแชท แม่อุ้ยเหรอ แม่อุ้ยเหรอ ก็น่ากำลังมา เจ้า เข้ามาหลายๆ เมื่อเจ๊าบ่ได้ฟัง ต้าน เมื่อเจ๊า เมื่อเจ๊าไปกาดบ่ได้ฟังเนาะ วันนี้อยู่บ้าน อ๋อ แต่ถ้าบ่ได้ฟังก็เปิดฟังได้เลยเนี่ย เออ วันนี้บุญตุ๊ลุงนี่ด้วยเนาะ เจ้า สาธุ อนุโมทนาเน่อ บุญของโยมบุญจ้ะ บุญฮักษา เจ้า เจ้า สาธุ สาธุ เจ้า จากเวียงป่าเป้านี่หลาย เวียงป่าเป้านี่คลื่นหนาอยู่ ญาติธรรมเยอะ อ้าว เจริญปอน สายต่อไป ในเฟซต๋อนนี้ ใผ โยมทองคำ ทิวงศ์คำ โยมต้านนายกเจริญ คำยามา กราบไหว้สา สาธุอนุโมทนา สายต่อไป 0817836540 วันนี้สายตังจอมตอง ตังสันป่าตองนี่มีก้าแม่ปราณีคนเดียว นอกนั้นดักปิ้ง มีแต่ป้วน ตังเวียงป่าเป้านี่หนาแน่น ตังในเวียงนี่มีอยู่ ก็น่านเนี่ยมีพญาเจ้าเมืองน่านเนี่ยคน อู้กั๋นเล่นบ่ได้เน่อ อี่ป้ออี่แม่เน่อ เออ ตุ๊ลุงตึงอู้จะเอี้ยนะ บอกตลอด ไม่มีอะไร แซวกั๋นเล่น อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊า เออ ฮอมก็ได้ บ่ฮอมก็ได้ ไม่มีปัญหา เออ สตางค์ไม่ใช่ปัญหา ขอมีก๋ำลังใจ๋กั๋นเข้ามา จะไปฟังบ่ได้ บ่ก็มันดับจื้อๆ แล้วเจียงจะโทรนะ อย่างตุ๊ลุงบอกเน่อ เปิ้นก่ำลังประเมิน เปิ้นก่ำลังวิเคราะห์ว่าแต่ละสถานีมีคนฟังเยอะไหม ได้ประโยชน์อะไรมั่ง ถ้าฟังระดับจื้อๆ ฟังก่ะ บ่โทรตุ๊ลุง ฟังเปิ้นอู้ม่วนดี แล้วก็วันนึ่งจะไปไห้เน่อ เออ เนี่ย ในปี๋ 65 เนี่ย อะไรก็จะเกิดขึ้นได้ เกิดเปิ้น โอ้ รายก๋านธรรมะ จะมีใผฟัง มีประโยชน์ ปิดนะ จบข่าวเน่อ บอกไว้ก่อน จะไปว่าตุ๊ลุงนี่นะ เออ นี่คือผลประโยชน์ของท่านทั้งหลาย เปิ้นเมมโมรี เปิ้นตั้งฟังดอก แต่ละคลื่นแต่ละตี้ มีคนฟังถ้ามันหลายเปิ้นก็บ่ตัด อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า เออ โยมแม่โทรมาจากเวียงป่าเป้า วันที่ 3 นะเจ้า โยมแม่คำมนเจ้า เจ้า อันเลย เวียงป่าเป้ากวนน้อยหน้าเปิ้นเฮ้ย เจ้า โยมแม่ฟังอยู่เน่อ สาธุเนาะแม่เน่อ บุญฮักษา เจ้า โทรมาหื้อก๋ำลังใจ๋เน่อ เจ้า สาธุ สักวัน สักวันจะไปกิ๋นจิ๊นส้มเวียงป่าเป้า อ้าว สายต่อไปเข้ามา 0817836540 ถ้ามันหนาแน่นอี้ตึงวันตึงวันนี่บ่ตัดละ อันถ้าดับปิ้งสองสายสามสายระวังโดนแน่ โอ้ จะมีใผฟัง มีประโยชน์ เสียเวลา ตัดนะ ระวัง นะ ก็โทรจ้างกั๋นนะเฮ้ย นึกว่าโทรบ่จ้างกั๋น บางทีเฮาโจ่มน้อยเดือนน้อยโทรเขาโละโละโละเฮ้ย อ้าว บอกดักปิ้งอะ อ้าว เจริญปอน ห้วยบ่อทอง ห้วยบ่องำ เอ้า ว่า เจ้า ฟังทุกวันเจ้า สาธุ อนุโมทนา เจ้า อ้าว สายต่อไป 0817836540 เหลือเวลาอีก 4 นาทีสุดท้าย ใผจะอู้จะเอ่ย จะร่วมโมทนาบุญ ต่อบุญร่วมกับป้อเลี้ยงเข้ามาได้เน่อ อันนี้เปิ้นเป๋นเก๊า เป๋นประธาน บ่ใจ้เป๋นเก๊า มันปวด เป๋นประธาน นำกิ๋นนำตาน เฮาก็เกาะบุญตวยเปิ้น ฮ่วมตวยเปิ้นเนี่ย อย่างโยมแม่อันประณี โยมแม่จันดี ว่าตะเกีย ได้มีส่วนร่วม เฮามีส่วนร่วม เปิ้นเป๋นประธานเป๋นต้นหื้อ เฮาก็เกาะต้นเกาะหน่วยกั๋นขึ้นไป มันก็จะได้งอกได้เงยกว้างขวางไปเน่อ ก็ในวันตี้ 21 นี้งานทุกอย่างก็คงจะเสร็จ ตะวาป้อเลี้ยงก็มาแอ่วผ่อ ตะวานี้ก็ได้ทำสัญญาในก๋านตี้จะเทพื้นคอนกรีตปั๊มลายรอบพระธาตุ จะได้ถ้ามีไอ้โควิดมาแอ่วหานี่ปะโต้ มันจะม่วน ไตรวิหาร สาลงศาลาก็เหื่อเฮืองละ ไอ้โควิดทำไมอะ เดี๋ยวก่อนจ้วยกั๋น เดี๋ยววันตี้ 21 นี่จะบอกหมอก จะเอาอะหยังปรมาณู ปุ้นน่ะ ยิงเอาไปแต่ไก๋ๆ นอกโลกปุ้นน่ะ มีแหมก่อ เงียบไปละเด้อ สายก่ำลังว่าง ใผโทรบ่ตัน โทรเข้ามา 0817836540 อ่ะ บอกซ้ำแล้วซ้ำแหม เพราะจดบ่ตันดู ขนาดบอกจ๊าๆ จดบ่ตัน บ่ทันไปแต่งหวยเน่อ ถ้าจดเลขเบอร์โทรศัพท์ตุ๊ลุงยังบ่ตันเลยนะ บ่ทันไปเล่นหวย บ่ถูก ขนาดบอกจ๊าๆ นะ 081 783 6540 เจริญปอน อ้าว หันตุ๊ฟังอยู่เน่อ ใผ ฟังมาเดียวฟัง ตู้ตี้นึ่งอยู่เนาะ ฮะ ฟังมาเดียวนี่ตี้ เก็บมาเดียวนี่ ฮูกตี้นึ่งอยู่เนาะ บ่ฮู้แม่นว่า โน่น อัน ปิดโทรวิทยุก่อน อ่ะ ขอตัดสายก่อนเนาะ ถ้าเสียงตุ๊ลุงปิ๊กมานี่ตัด เอ้า เจริญปอน ใช่จ้ะ เจ้า ตุ๊ลุง เอ้า จากแม่หวางเจ้า จากไหนก่อ เจ้า แม่หวางเจ้า แม่หวาง โอ้ ถ้าได้ ถ้ารำคาญตุ๊ลุงโจ่มเนาะ โทรเข้ามานี่ โอ้ย ม่วน ตุ๊ลุงว่าแล้วน่ะ เดี๋ยวฟังตุ๊ลุงนะ โอ้ย ข้าวบ่หลับเนี่ย จะไปเนี่ย อันเนี้ย กิ๋นข้าวบ่ลำแล้วบอกให้โทรก็บ่โทรกั๋น เดี๋ยวตุ๊ลุงจะย้างสักปี๋แล้ว จากนั้นแก้นเข้าน่ะ อ้าว สาธุ เนี่ย จากแม่หวางนี่มาละฮะ ถ้าเฮาบ่โจ่มนี่บ่โทร อ้าว สายต่อไป ขจาย เร่ง ว่า โอ้ ว่าเยอะสักอย่าง หัน โละโละละละ เอาตัดสายก่อนเนาะ อ้าว สายต่อไป เจริญปอน เอาเคลียร์ก่อนเนาะ มันยุ่งยากยุ่งยาก เข้ามาใหม่ 1 นาทีทองสุดท้าย จะหมดเวลาแล้วนะ เอ้า เจริญปอน โอ้ ว่าใดก็ว่า เอ้า ตัดก่อนเนาะ อันเสียงตั๋วเก่าออกเยือกๆ ยากๆ ว่าซะอย่าง มีแหมก่อน 1 นาทีสุดท้าย 0817836540 มันโละๆ เข้ามา มีแค่เสียงตุ๊ลุงสะท้อนมา บ่ว่าบ่หือบ่อือสักอย่าง จ๋ำเป๋นต้องตัด ไอ้แม่นี่โทรตะกี้แล้วเหรอ เป๋นหยังเนี่ย อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เอาว่าใด ก็เป๋นก๋ำลังใจ๋นะเจ้า ฟังอยู่กู้เจ้าอะเจ้า เจ้า ฟังกู้เสาร์กู้ติ๊ดอะเจ้า เจ้า สาธุ เสาร์ติ๊ด ฟังกู้เสาร์กู้ติ๊ด แล้ววันนี้วันหยังเนี่ย วันนี้วัน ฟังกู้เสาร์กู้ติ๊ด วันนี้วันหยัง เออ อันก้า เฮาว่าฟังกู้เสาร์กู้ติ๊ด วันนี้บ่ใจ้วันปู๊ดอย่า อ้าว สาธุ อนุโมทนา ถ้าอย่างงง ฟังกู้เสาร์กู้ติ๊ด วันนี้วันปู๊ดอย่าแม่ สาธุเจ้า ท่านพระครูเจ้า เจ้า เจริญปอน เออ แต่โทรหลายครั้งแล้ว บ่ฮู้เบอร์โทรต้านพระครูเจ้า เออ วันนี้เขียนตั๋วใหญ่ๆ เนาะ ลาวป่าแตงหวยเนาะ ผู้บังเฮิงนี่นะ บ่เล่นต้านพระครูเจ้า ก็ลองเอาไปเล่นก่ะ 081 ได้ตั๋วน่ะ จ้า แล้วก็อย่างแหม อัน อยู่อัน อยู่ละปูนเจ้า อยู่ละปูน บ้านหยัง อยู่บ้านหนองเจดีย์เจ้า หนองเจดีย์ละปูนเนาะ ป่าซาง เจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน เออ เอาละ เวลาหมดละ เวลาหมด หมดเวลา อยู่บ้านป่าซาง หมดเวลาแล้วเด้อ ขอนำรายการจากไปก่อน ถ้าอู้ต่อไปเดี๋ยวมันเตือนหันสัญญาณออกแล้ว มันจะไปตือกั๋นสุดท้ายไป เออ บ่ได้ยินละ ปอละ จะวันนี้ละ จะหมดเวลา เจริญปอน ขอนำรายการจาก มันจะไปเบียดกั๋นนาทีสุดท้าย ขอนำรายการจากทุกท่านไปก่อนเน่อ อู้อันใดออกไปม่วนพ่องบ่ม่วนพ่อง ก็ขอหื้ออโหสิกรรมเน่อ บ่หื้อเป๋นวจีกรรมเน่อ ขออยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ